সঠিক রিপোর্ট কোনটা? সব আপনি কে বলতে চান আমাকে? উনি কি বললেন, দাম বেশি নাকি? ওনার বক্তব্য আপনি উঠাইবেন না, ধরা খাইবেন, বুঝছেন? এখন কোনটা ছাড়তাম? আপনি কি জিজ্ঞাসা করবেন করেন। পানের দাম, পান কুচি তো 30 টাকা কইরা। হ্যাঁ। কিতা করতা? আমি কইরাম 25 করি দিতাম। 25 কইরা? জি। তাইন কইন 25 কইরা? না, দুই কুচি 60 টাকা। দুই কুচি 60 টাকা। তখন নেওয়া লাগবো, কিতা করবা? এখন খাইয়া তো দেখছি। ভাই, নতুন পান এই এসেছে আমরার দোকানে। 120 টাকা কান্দায়, 10 টাকা কুচি। নতুন পান। পুরানটা চলে যাবে, নতুনটা আরবার বাজারো আসবে, আসবে। হ্যাঁ, আমার জামাই রাধা বাবু, তাইন ডরাইন নতুন পান বেচতে হইলে। কেনে, কেনে ডরাইন? হ্যাঁ, তাইন ডরাইন, কইন নতুন পান আমি বেচতে পারবো না। হ্যাঁ। ডরানোর কারণ কি? ডরানোর কারণ কি? আমি তাইন নয়া পান বানতে পারইন না কান্দায়। এই ডরাইন। হ্যাঁ, এটা শিশু পান। আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা আছি গোয়ালাবাজার পান আড়তো। ভিউয়ার্স, আমরা জানি যে বর্তমানে পুরাতন পান বাজারো থাকে, পান বাজারো আগুন, মানে আপনার প্রচুর দাম পানো। তো আমরা আজকে আইলাম যে সরজমিনে দেখতাম যে মাত্র আসলে গোয়ালাবাজার পানোর দাম কেমন, পানোর দাম কেমন। তো ওগুলা দেখাতে আমরা আইছি। আমরা জানমু যে পানোর দাম কেমন আছে, পানোর দাম কেমন আছে, পান কিলা কিতা আমরা জানমু, কান্দায় কিলা, সবতা আমরা জানমু এখন। আমরা যেহেতু পান আড়তো আছি। কতখান পান কিনলা চাচা? হ্যাঁ? কতখান পান কিনলা? চাইর কুচি কত কিনলা? নয়া না পুরান? পুরানটা। চাইর কুচি 100 টাকা। আমরা এখন নতুন পান দেখরাম। এগুলা এখন বাজারো আইছে। পানের কুচি 30 টাকা পুরানটা, নতুনটা 15 টাকা। 30 টাকা কুচি, 30। কিতা কইন? পান কুচি তো 30 টাকা কইরা। হ্যাঁ। কিতা করতা? আমি কইরাম 25 করি দিতাম। 25 কইরা? জি। তাইন কইন 25 কইরা? না, দুই কুচি 60 টাকা। দুই কুচি 60 টাকা। তখন নেওয়া লাগবো, কিতা করবা? এখন খাইয়া তো দেখছি। ও, আপনার বাড়িত কয়জনে খাইন? খাইন তো আমরা সাত আট জন। সাত আট জনে, সাত আট জনে দুই কুচি নিয়া অইবো নি তে? না, আরো নিমু পরে। নিতে কি, কান্দায় নিতে কি এখানো? এগুলো এক্সট্রা নিলাম, নিবো তো আমার হুয়া। ও, আচ্ছা, এক্সট্রা। হ্যাঁ। হ্যাঁ, ঠিক আছে। তান ছেলে নিবো, এটাই এক্সট্রা নিলাম। ছেলে করতো না, আমি তো নেই না, এগুলো এক্সট্রা নিলাম। আচ্ছা, আচ্ছা, আপনি যাওয়ার সময় নিয়া গেলে এক্সট্রা। আর আপনার ফ্যামিলি খরচ করে আপনার ফুয়ায় করে। আচ্ছা, তা বাড়ি কোন জায়গা? অস্তিপুর। অস্তিদূর। নতুন পান নিলে কান্দায় কত কইলা আছে? 150 টাকা। 150 টাকা কান্দায়। তো কেমন চলের আপনার ব্যবসা? চলের, ভালো চলের। দৌড়ের ব্যবসা? ব্যবসা দৌড়ের বর্তমানে। তো নয়া পান আরো আনোকা? নয়া পান আসবে, কাইলকো আরো আসবে। আসিতেছে? ডেইলি আসতে। আচ্ছা, আচ্ছা। তার নাম কিতা আছে? আমার নাম হলো মন্টু বাবু। মন্টু বাবু। বাড়ি কোথায়? বাড়ি দাসপাড়া। দাসপাড়া? এই বাজারের নিকটেই। বাজারের নিকটেই? এই গ্রামতলা ধরে এটা। আচ্ছা, আচ্ছা। তা ভালো থাকেন। হ্যাঁ, ভালো। আমার জামাইর ছবিটা আপনারা নিয়েন না। নিয়ে নেই, নিয়ে নেই। না, জামাইর ছবিটা আপনারা নিয়েন না। ভালা আছইন? কি অবস্থা, ভালা? হ্যাঁ? ভালো আছি ভাই, ব্যবসা বাণিজ্য তো ভালো না। কেন? ব্যবসা বাণিজ্য এই গিরাবের কারণে বেচাকিনি নাই। ওকে, দেখুন, আমরা সিলেটি মানষে বেশি পান খাই, ও তো কইলে অইবো না। দামের কারণে তো বিক্রি হইতাছে না পান। কোন খেয়ে নিল কি একখান তাই? ও, এটি তো নিজে অনুষ্ঠান আছিল বুঝে নিছি। আচ্ছা, আচ্ছা। আনায় তো অল্প অল্প নেয়। সঠিক রিপোর্ট কোনটা? সব আপনি কি বলতে চান? উনি কি বললেন, দাম বেশি নাকি? ওনার বক্তব্য আপনি উঠাইবেন না, জবাব পাইবেন, বুঝছেন? এখন কোনটা ছাড়তাম? আপনি কি জিজ্ঞাসা করবেন, করেন। পানের দাম? পানের দাম মোটামুটি ক্রয় ক্ষমতার ভিতরে আছে। হ্যাঁ। আর? আর বর্তমানে তো নতুন পান আসে নাই, এখন পুরাতন পানের সিজন, বুঝছেন? যার কারণে মোটামুটি আমরার বাজার মোটামুটি ভালো আছে, ব্যবসা বাণিজ্য মোটামুটি ভালো আছে। আলহামদুলিল্লাহ। বাংলা পানের দামটা একটু বেশি। বাংলা পানের দাম বিড়া কত? বাংলা পান 220 টাকা বিড়া। এটা কোন থেকে আনেন বাংলা পান? এটা আমরা রাজশাহী থেকে আসতে আসে। রাজশাহী সোজা আমরা গোয়ালাবাজার আয় না? হ্যাঁ, আমরা ডাইরেক্ট সিলেট আয়, সিলেট থাকি আমরা গিয়া আচ্ছা, আচ্ছা, আচ্ছা। গিয়া আনতে হয়। যার কারণে আমরা এই বাংলা পানটা একটু বেশি দামে বিক্রি করতে হয়, বুঝছেন? এই বাংলা পানের দাম কমার সম্ভাবনা নাই নি? বর্তমানে আর সম্ভাবনা নাই। নতুন পান যে সময় আসবে, তখন এই বাংলা পানটা নিয়ন্ত্রণে আসবে, দামটা নিয়ন্ত্রণে আসবে অবশ্যই। ধন্যবাদ। অটোমেটিক। ধন্যবাদ। ভিউয়ার্স, আমরা আপনারা দেখাইলাম যে গোয়ালাবাজারর বর্তমান পানর যে দাম দর, আপনারা দেখলা নতুন পান যেহেতু আসা শুরু হইছে, অবশ্যই পানর দাম আরো কমার সম্ভাবনা আছে। তো আপনারা যারা পান খাইন অবশ্যই বাজারে আইবা, খোঁজ খবর রাখবা, নতুন পান এখনো আওয়ার পথে, আর দুই পরে সকলে নতুন পান বেচবা, তো দাম আপনার সব নিয়ন্ত্রণে আইব। তো ভালা থাকউক্কা, গোয়ালা থাকি বিদায় নিই আমরা। আসসালামু আলাইকুম।